အလုံးဝေးမကြပါကျွန်တော်နာမည်ပျံစံရွှေဒီနေ့ဗီဒီယိုမှာဟောရာကင်းဆော့ပြပါမယ်ပြန်စလိုက်ပါမိမယ်ကုစားပါနည်းနည်းခဏတော့စားရပါမယ今天呢要拜比那麼對嗎 SCV 哦那裡叫嘛聽聽吧沒 SCV 裡要 blue 撇到沒說那裡叫嘛聽聽吧沒古羅馬到會呢到會沒聽他တော့便利啊應該沒聽嘛了路都要對拜看呀聽ကေမဆိုင်တဲ့တော့ဒီဆိုင်ရဲ့ limit ထိုးခိုင်းပါတယ်ကျွန်တော်ကတော့တော့ name ထိုးခိုင်းပါကျွန်တော်ကជីလို့ထိုးလိုက်ပါဒါမဲ့ဒါမဲ့ဒီကင်းရအဲ့ဒါတော့ကျွန်တော်အဟာ GGAA ဖြစ်နေပါ GAACC ဖြစ်နေပါတယ်ဒီအနေနဲ့ပဲရလိုက်ပါမယ်ပြင်ပြင်တော့ပါအောင်ခေ level 1 level 1မှာကြောင့်ဒီချပေါင်းနမကြီးစန်း2000ကြီးစန်းအတူအ2000ကြီးစန်းစကတ်1000ဆိုတော့သူ့ချက်ရည်ကိုနန်းထောင်းလိုက်ပါမယ်ခေသူကနှစ်ခါတော့နှစ်သုံးခါတော့လုပ်လိုက်တာသုံးခါဆိုတော့သူ့ကိုပြစ်လိုက်ပါမယ်မုန်းကိုပြစ်လိုက်ပါမယ်ต้องการหมอบอกจนมาเปล่าว่า2กะบาทีคาแล้วตัวปิดไล่ไปมั้ยดูอีเป้ทีคาแล้วตัวปิดไล่ไปมั้ยတို့တော့ကြည်စမ်းထည့်နေပါရင်ကျွန်တော်တော့စဉ်းစားပြီးပြန်မှာပါခေပြစ်လိုက်ပါတော့မယ်စပြန်လိုက်ပါအော်ဒူကြီးတဲ့သွားတော့ကိုပြစ်လိုက်ပါခေကျွန်တော်တော့ gain မျိုးသူ့ကိုပြန်ပြစ်လိုက်ပါတော့မယ်ခေအစကြီးတဲ့ကျွန်တော်နိုင်ဝန်ပါတယ် level 2မှာမတည်သေး level 2မှာပါလာမှာဆိုတော့ကျွန်တော်မတည်သေးပါဘူး item နဲ့ရပါမှာတဲ့ item နဲ့နှစ်ခုတဲ့နိုင်လို့ချင်နဲ့နောက်ထပ်ရအဲ့လိုမျိုး item နှစ်ခုထပ်ရမယ်တဲ့ကျွန်တော် item နှစ်ခုရပါတယ်မှန်လက်တရေပြီးချင်ဒါရေဘလို့တော့ရတော့မသိပါဘူးခေတ္တနဲ့တစ်ချက်ကြိုက်မယ်နှစ်ခုရဲ့ဆိုတော့ပြပါမယ်ခေမှန်သွားပါရင်ဘလို့နင်းတော့တော့ကိုပြပါမယ်ဘာဖြစ်ဆိုကြည်စမ်းတောင်းဘက်အတူဖြစ်တာလေအစစ်ကတတောင်းမယ်ကဲဆေးလေးဘူးပြုချင်းစာရွက်ဒီစာရွက်ကပလေးယားတယောက်စောထားစာရွက်ပေါ့သူသေးွားတင်လာမယ်ပလေးယားစစ်တော့မဟုတ်ပါကွန်ပျူတာပါခေကိုစမ်းပြကြည့်ပါမယ်ထွက်လာတော့ခေကြည့်စမ်းတူရင်တူဆိုတော့ကိုယ်ပဲထပ်ပြပါမယ်တူပါပဲတောက်ဓာဖြတ်ပြီးတော့သူ့ကိုပြပါမယ်
to do three hot java. The room is in lava. Oh, geez, I hold out of him, Bobby. Plus, a little right and home jet, digging a mum jet, answer your mibang. Damn it, the wood room that gone what to chow me the layaba. Yeah, dumb jibong. Kitchen or the long yaw, right? Okay, I dare not tear. Latin, a cuyade. Giza, don't doubt. I do well on the doubt. Okay, sailing in dollar bomb. Okay, do letter in. ถ้าใครใครใครมาไหมโอเคเราส่งเอซีไปไล่ตรงมาไหมพาซิมซาเราบ้างไปไล่ไปตุ้มมาตรงเนี่ยตรงไม่จันวะโอเคน้องเธอจะเช็คเราไปไล่เปล่าไหมโอเคตุ้มมาแต่น้องส่งตรงมา Nasun tetap sunyong tu cai tak perlu ya pai. Kecil ye. Very item ni. Inilah kau tu item mo. Kecil lagi top deh. Ini. Ini asyik mulu jangan apa juga awam ni. Kecil sih pihat awam. Jangan tu ya terong yau deh. Kecil. หัวผิวมาผิวดูยิ่งคือเปลี่ยนตัวเองนอกจากไอเดนจี้อ่ะยังหัวปลาเลยเป็นผิวผู้ปลาเลยทรงเท่าไหร่ปลาไม่ติดยังไม่ต้องไปวัดหรอกคือจีสันเท่ อีนั่นสไลด์ที่ตอนแรกผมไม่ยังมาตัวอีกยังจะมาอ่ะมึงรู้ปะจีซังตอนนั้นก็แค่เนี้ยเป็นโก้เปลี่ยนเป็นอะไรปะไหมว่าฟิสุจะน้อยดูสัวจูดีรู้ปะเป็นจอบะไหมดูดูเรียวจอบะไหมอ๋อดูมหัศจรรย์ยังไม่เอาเคยหัวเคยปะไหมสองครั้งหาเคยไหมดูสัวจูดีรู้ จูจูตีอย่างหวังจูอีสุรจันโก้ไปเปลี่ยนเปลี่ยนตัวปิ้งเอตนะกลุ่มไก่เบี้ยหัวเขาไปแค่ครั้งเลยป่ะไหมพอวิสุทธิ์จันนันนะครับพี่อ๋อมป่ะน้องสักเคน้องสักจะเช็ดทับเบี้ยป่ะมั้ง Okay, lawan. Jangan silap je. Huma tu ya terlai de. Oh, sedih. Cina tengah bersih tu. Okay, ada yang nak teh. Nak kuki teh apa mem? Nak teh nak kuki tu. ที่เขาจะต่อจีจะมีอะไรยังต้องสร้างอีกตัววางไว้ปิ้วเชนแล้วที่แคบแบบนี้จะน่าตัวอีปิ้วแบบนี้เคสเซ Nak terus chat happy bye. Kita jangan main bawa ini. Nak terus dia lor. Terus dia terkuat level dua lor. Yuk kau bungsen, yang cemar jangan tiba.
โอเคภาษาจีนมันถูกถอยแต่ภาษาเนี่ยมันละคิดในสังคมหลวงคีปอลไลน์อันเดียฟูอันเดียมาร์มาสู้เราป้าอันเดียโน่จีได้พร้อมไหมคีพยอยปูเป็นแม่เบี้ยวเบี้ยวเชียท้าคีอันนี้ต้องพยอยปูต่อเลยป้าไหมพยอยปูต่อยังตะแคงชอลุยแล้วไหมจะรู้ยามาวางจิตใจจะรู้ยาหรือว่าอย่าลืมจะว่าไหมเราสอนสิ่งสอนยนฐานในรีพยาบิตัวใช่ป่ะไหมจิตตอนนั้นกูไก่ไหมตัวพยาไหมว้าวตัวตัวนี้ต้องยาวไหมเข้าทุกเล่ตัวก็เลยรำบอกไอ้เจนนี่แล้วไอ้ที่ไอ้เจนเอาเก่าเนี่ยปูตังเขาไหมลิต้องเจ้าหน่อยไม่ถ้าแม่เบี้ยนะเช้าไอ้ยังส่งแม่เบี้ยนไอ้ยังส่งแม่เบี้ยนจีเลยป่ะไหมแม่เบี้ยนจีเบี้ยนสิสุยนฐานในลีไงสิสุรฐานในลีไงลีเรียมาวางเพียบไปเป็นอย่างตุ๊บจิบไหมที่จะเชื่อส่วนอย่างตัวหัวจิบไหมคิมอันร้อยตู้ตู้ก็ยาวไหมใส่เลยตัวชีวิตเหมือนตู้ก็ยาวไหมไอเวย์จะไปเวียนมาจะนำที่บ้านโอ้ตู้ตู้ยาพี่ไม่หาคงเพื่อใช้ไปตุ๊กเซลีโตเลยราคาเพียบโตไปอยู่จนนับใช่ไหมไม่ต้องเอารถโตไปเมื่อเดือนธันวาบริอันแทนเพียบเด้อเอาจนนอเพียบโตจนนอละทักเด้อกระเด้อโตเด้อโอเคปะจนต้องยอมไว้ตั้งนาฬิกาเปลี่ยนโปรไว้ตั้งไหนหัวร้อคิดจอเลยตุกตุกพี่เจ้ปีอัฐานะลีเจ้ปีอัจนาพี่เจ้ทำไมจีจันอดุยบ้าคือจีหัวเราเปลี่ยนบทเลยจะนอนและทายเพียวๆพาเรามาสู่ตาหัวจีแม่เบี้ยจีแหลมแม่เพียวดุยดุยสุดโก้เปลี่ยนเปลี่ยนแม่พี่ดอจีตนากูอยู่แม่เปลี่ยนตัวเปลี่ยนแม่เคยตีตัวไอ้เพียงเชี่ยวมาแล้วจะลงตีบ้างเคยตัวไอ้คงเปลี่ยวไว้เคยเปลี่ยนน้องเชี่ยนตัวหรอพาลีลงมาตีเคยตีเที่ยวเชียงไก่พงศ์ถ้าหลานยังจะน่าตีกูตีวิมันถ้าเราบูชาอ๋อภาษาเนปียทีเจนอร์ไปยาวไว้มาติงโอกาสได้ยาวไว้ตอนนี้จีบอยู่ละทีนี้เบื่อที่เราไปน้องนี่จะมาเปลี่ยนด้วยไปเอซีเต้าได้ไปเรียนตัดเต็มไปไหมอารมณ์ไหมไปมาขมิ้น